హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మా తోట చూపిస్తున్నానండి మీకు. ఇది నిమ్మకాయ తోట. ఇదంతా మొత్తం 150 చెట్లు ఉంటాయండి మా తోట. ఇది చూడండి. ఇప్పుడు ఎండాకాలం కదండి, ఇప్పుడే కాపు వస్తుంది. అదే కాయలు కూడా పడిపోయాయండి, కింద రాలిపోయాయి. మీకు చూపిస్తాను. ఇప్పుడు నిమ్మకాయల సీజన్ అవ్వడం వల్ల కొంచెం ఉన్నాయి, ఇంకా కాపుకు రాలేదు. మొన్నే ఒక కాపు అయ్యింది, ఇంకా రాలేదు. మళ్ళీ వస్తే చేయాలి. చూడండి ఫ్రెండ్స్, బుడ్డి బుడ్డివి.